ដែលនរិលការបោះឆ្នោតតែងតែមានការចោតប្រកាន់អេតឈប់ឈរពីការលួចបន្លំសន្លឹកឆ្នោតដោយគណៈបកចោគឺគណៈបកអាយុនបង្កើតនឹងបាទក្រៅពីនេះក៏មានការប្លន់យកលទ្ធផលការបោះឆ្នោតដោយកងកម្លាំងប្រដាប់អាវុធត្រង់ត្រង់ឥតលាក់លៀមនោះទៅទៀតដូចជានៅក្នុងការបោះឆ្នោតជាតិអាណត្តិបច្ចុប្បន្នគឺអាណត្តិទី5ឆ្នាំ2013នេះជាដើមលោកអ្នកនាងជ្រាបអស់ហើយថាវាបានបញ្ជូនរទេះតង់រត់ពីដៃចេញមកពេញថ្នល់ឡោមព័ទ្ធគោជោបដែលស្ថិតនៅក្នុងក្រសួងមហាផ្ទៃបាទរឿងទាំងអស់នេះគឺអាខ្វាងវាខ្លាចបំផុតគឺខ្លាចអយៈមុខខ្មៅសរខេងបាទចាប់ដៃជាមួយនឹងសំរងស៊ីដែលវាមិនទុកចិត្តបំផុតនៅសល់តែម្នាក់នឹងឯងក្រៅពីនឹងវាផ្ដួលអស់រលីងណាយទោះជាឧត្តមសេនីយ៍ញឹកប៊ុនឆៃដែលខំលក់ខ្លួនមកនៅជាមួយនឹងពួកវាទៅហើយនឹងឥឡូវក៏ជាប់គុកព្រោះតែតាក់ទងគ្នាជាមួយនឹងសំរងស៊ីបាទហើយក្រៅពីនេះកម្ពុជាក៏បានលុបចោលការសមយុទ្ធយោធាជាមួយសហរដ្ឋអាមេរិកដែលធ្លាប់បានធ្វើមកជាច្រើនឆ្នាំហើយកាលពីដើមឆ្នាំនេះកម្ពុជាបានព្យួរការសមយុទ្ធឈ្មោះអង្គរ Sentinel ឬឆ្មាំអង្គរសម្រាប់ឆ្នាំនេះនឹងឆ្នាំ2018ហើយអាចនឹងរៀងរហូតទៅក៏មិនដឹងដោយអាខ្វាងវាយកលេសថាកងទ័ពជាប់រវល់រឿងបោះឆ្នោតកាលពីខែមិថុនាគឺបោះឆ្នោតឃុំសង្កាត់ហើយក៏មានយុទ្ធនាការប្រឆាំងនឹងគ្រឿងញៀនរយៈពេល6ខែឯវណ្វានឹងក្រិនថាមុននោះ1ខែកម្ពុជាបានចូលរួមសមយុទ្ធជាមួយនឹងប្រទេសចិនក្នុងប្រតិបត្តិការនៀមាសបាទបន្ថែមពីលើនេះទៅទៀតអាខ្វាងបានជេរសហរដ្ឋអាមេរិកច្រើនរឿងណាស់ដោយជាចោទសហរដ្ឋអាមេរិកថាសុំក្រលុំជាមួយនឹងលោកកឹមសុខាក្នុងការរៀបចំបដិវត្តពណ៌ហើយបានបណ្ដេញអង្គការឃ្លាំមើលការបោះឆ្នោត NDI របស់សហរដ្ឋអាមេរិកចេញពីកម្ពុជាទៅទៀតក្រៅពីនឹងក៏មានការបិទស្ថានីយ៍វិទ្យុនានាដែលផ្សាយបន្តកម្មវិធីផ្សាយរបស់ VOA និង RFA ព្រមទាំងបិទកាសែត The Cambodia Daily ដែលចោទថាមិនបានបង់ពន្ធទាំងដែលកាសែតនេះមិនធ្លាប់បង់ពន្ធមកតាំងពីអើយមកមិនដែលមានការនិយាយពីរឿងបង់ពន្ធអត់មានអ្នកណាមកអធិប្បាយប្រាប់ពីរឿងបង់ពន្ធព្រោះកាសែត The Cambodia Daily គឺជាអង្គការដែលមិនយកកម្រៃ non profit បាទខាងម្ចាស់កសែតនឹងក៏សាងស្អីស្អីជាច្រើនដែលជាការជួយដល់សង្គមខ្មែរដែលបានប្រាក់ពីការលក់កសែតនឹងហើយក៏មិនមានជាបានប្រមាណផងទេចំណូលនោះបាទប្រកបណាស់ប្រទេសនៅអាស៊ីអាគ្នេយ៍មួយចំនួនក្រៅពីកម្ពុជាក៏កំពុងតែងាកទៅខាងប្រទេសចិនដែលកំពុងคล้ายជាមហាអំណាចប្រទេសទាំងនេះក៏មានហ្វីលីពីនម៉ាឡេស៊ីនិងថៃបាទចិនក្រោយការមកបំពេញទស្សនកិច្ចនៅកម្ពុជារបស់ប្រធានាធិបតីស៊ីជីនពីងតែឥឡូវនឹងឡើងធំសម្បើមហ៎គេលើកខ្ពស់ស្មើនឹងតឹងសាវភីងស្មើនឹងស្ទើរតែថាស្មើនឹងម៉ៅសេទុងដែរចិនក៏បានលុបចោលបំណុលដែលខ្មែរជំពាក់ចិនហ្នឹង90លានដុល្លារឬហើយក៏សម្រេចសង់កំពង់ផែទឹកជ្រៅនៅសៀនូវីលថែមទៀតព្រមទាំងសាងសង់ថ្នល់ស្ពានខ្វាត់ខ្វែងអាខ្វាងខឹងសហរដ្ឋអាមេរិកព្រោះតែរឿងបំណុលពីសម័យសាធារណរដ្ឋខ្មែរដែលសប្តាហ៍ថ្ងៃនេះកើនឡើងដល់ជាង500លានដុល្លារហើយដំបូងអាខ្វាងត្រេកអរដែលលោកដូណាល់ត្រាំជាឆ្នោតបានធ្វើជាប្រធានាធិបតីនឹកស្មានថាលោកត្រាំនឹងបើកចំហទ្រូងទទួលអាមេដឹកនាំលើកើពីកូនប្រទេសមួយនៅអាស៊ីអាគ្នេយ៍ត្រាំប្រហែលជាមិនដែលឮឈ្មោះប្រទេសកម្ពុជាផងឬក៏មិនដែលយកចិត្តទុកដាក់រឿងរបស់ស្រុកខ្មែរខ្ញុំថាឡើយដល់ទៅយកចិត្តទុកដាក់ខ្លាំងក្លាព្រោះតាអាខ្វាងនោះនយោបាយការបរទេសពាក់ព័ន្ធនឹងកម្ពុជានៅក្រៅការសម្រេចចិត្តរបស់ក្រសួងការបរទេសនោះទេប្រ
ព្រោះត្រាំទៅតែនឹងឡើងកាន់អំណាចបានដប់ខែតើអនាគតប្រហែលជាត្រាំនឹងយកចិត្តទុកដាក់ជាងនេះហើយនឹងស្កលអាខ្វាងតែសពថ្ងៃនេះកំពុងតែឈឺក្បាលនឹងរឿងដែលពួកគណបកប្រជាធិបតេយ្យពួកដេម៉ូក្រាតហើយនឹងបណ្ដាញព័ត៌មានឆ្វេងនិយម ព្រមទាំងពួករីបេរាល់ពួកឆ្វេងនិយមទាំងឡាយចោមរោមវាប្រហាររៀងរាល់ថ្ងៃបាទចាត់ទុកថាជាប្រធានាធិបតីដែលត្រូវវាប្រហារខ្លាំងក្លាជាទីបំផុតមានប្រធានាធិបតីដែលជាពលរដ្ឋអាមេរិកមិនចូលចិត្តហើយធ្វើការវាប្រហារនឹងច្រើនអ្នកដែរដែលនៅចាំបានក៏មាននិកសិនជាដើមបាទក៏ប៉ុន្តែជារឿងចម្លែកព្រោះថា គេបានឡើងធ្វើជាប្រធានាធិបតីគណៈជាប្រធានាធិបតីក៏គួរតែទុកពេលឲ្យគេគ្រប់គ្រងប្រទេសសិនបើសិនជាធ្វើទៅវាមិនបានផលអានឹងយើងជេរបានរឿងនេះមិនពិបាកទេបាទមិនពិបាកមើលទេការដែលពួកប្រជាធិបតេយ្យគណៈបកប្រជាធិបតេយ្យរបស់អេស្រីហ៊ីឡារីឃ្លីនតនឯនឹងចេញមកវាប្រហារអេតឈប់ឈោមកអំពីពួកនឹងច្រណែនមករឿងវាតុប្បន្នឹង จังเกอร์ไอ้อ๋อลุยจราดได้มันเสียทีนะยังก็รอเรื่องไหวคำมันโปร่งเลงยังจำเมื่อตอนตะเทียนรอเชียงบ่าสมัยโลกโรนัลด์เรแกนล้างมาทัวร์จีประเทศในประเทศดับเบิลดับเบิลก็มีการเวียประหารโลกอย่างคลั่งแต่ในที่บัมพ์โรนัลด์เรแกนมันคลายตัวจีประเทศในประเทศได้ล้อบัมพ์มันเนี่ยรัฐสหรัฐอเมริกา ខ្ញុំមិនសង្ឃឹមថាដូណាល់ត្រាំនឹងក្លាយទៅជារ៉ូណាល់រេហ្គានម្នាក់ទៀតនោះទេតែតាមដែលយើងសង្កេតមើលមានអ្វីច្រើនយ៉ាងទៀតដែលយើងមិនដឹងហើយដែលគេកំពុងតែធ្វើការបោះសម្អាតបាទអញ្ចឹងចាំមើលតទៅទៀតអត់ខូចអត់ខាតអីទេចំពោះពួកមាត់ឆ្កែដែលវាជជែកជេរគេហ្នឹងទុកឲ្យវាជេរទៅចុះបាទវាលំអៀងជ្រុលពេកលេងទៅជា អ្នកកសែតមិនខុសពីសានសវិតដែលជេហ៊ុនសែននោះប្រមាណទេបាទបាទបន្តិចទៀតដូណាល់ត្រាំក៏នឹងមកចូលរួមជំនួបកំពូលអាស៊ីខាងកើតបាទដែលគេហៅថា East Asia Summit រវាងប្រទេសអាស៊ានទាំង 10 ហើយនិងប្រទេសធំៗ 8 ទៀតដែលជំនួបនេះនឹងរៀបចំធ្វើនៅទីក្រុងម៉ានីលប្រទេសហ្វីលីពីន ពីថ្ងៃ 13 ដល់ 14 វិច្ឆិកាបាទពីអាទិត្យទៀតទៅនោះពេលហ្នឹងបាក់ខ្វាងបាទហូជីមិញគេហៅបាក់ហូអាខ្វាងមិនយើងគួរទៅជាបាក់ខ្វាងបាក់ខ្វាងបើជាចង់និយាយសុំឲ្យអាមេរិកលុបចោលបំណុលចាស់ខ្ញុំគិតថាកុំនិយាយល្អជាងណាព្រោះអាចនឹងខកចិត្តម្ដងទៀត ខកចិត្តយ៉ាងខ្លាំងព្រោះថាសារ៉ាត់អាមេរិកគេព្យាយាមរក្សាទុកបំណុលជាកូនប្រណងមួយសម្រាប់សម្ពងគឺសម្រាប់កំរាបក្បាលអាខ្វាងនឹងឥឡូវនេះនាងមានអ្នកស្ដាប់ជាទីគោរពរាប់អានព័ត៌មានពីភ្នំពេញបានដឹងថាប៉ូលីសបាទប៉ូលីសឃីនៅភ្នំពេញបានចាប់សមាជិករណសិរ្សរំដោះជាតិខ្មែរ 5 នាក់កាលពីថ្ងៃសុក្រហើយបានបញ្ជូនទៅឲ្យតុលាការកាត់ទោសនៅថ្ងៃអាទិត្យម្សិលមិញដែលចោតពួកគេថាបានធ្វើការញុះញង់ព្រោះអ្នកទាំង 5 ជួបជុំគ្នាដើម្បីរៀបចំខិត្តប័ណ្ណស្រែអំពាវនាវប្រជាពលរដ្ឋធ្វើការតវ៉ានិងទាមទារឲ្យដោះលែងអ្នកទោសនយោបាយក្នុងឱកាសបុណ្យអុំទូកមិនដែលប្រទីបអកអំបុកសម្ពះប្រខែខណៈនេះបាទខ្ញុំឃើញព័ត៌មាននេះហើយដំបូងក៏ភ្ញាក់ក្រញាងនឹកស្មានថាជាក្រុមរបស់តាឃ្លាំងមឿងនាំដល់រឿងរបស់យើង តែក្រោយមកបានដឹងថាអ្នកទាំង 5 ជាមនុស្សរបស់រណសិរ្សមិនមែនចលនារំដោះជាតិខ្មែរនោះទេបាទរណសិរ្សរំដោះជាតិខ្មែរជារបស់ឈ្មោះសំសេរីដែលសប្តាហ៍ថ្ងៃកិច្ចខ្លួននៅក្រៅប្រទេសដូចជានៅដានម៉ាឬស្អីហ្នឹងបាទដែលក្រុមរបស់សំសេរីនេះខាងរដ្ឋាភិបាលអាខ្វាងបានចាត់ទុកថាជាក្រុមភេរវជន ចំណែកឯចលនារំដោះជាតិខ្មែរដូចជានៅមិនទាន់បានបញ្ចេញសកម្មភាពអ្វីនៅឡើយទេក្រៅពីបានចេញផ្សាយពីគោលការណ៍គំនិតនិងលក្ខន្តិកៈខ្លះរបស់ចលនាតាមរយៈវិទ្យុខ្មែរពិភពលោក
มวยสัปดาห์ปีดองคือนทงไงองเกียนึงนทงไงซอกบาบาลูเนียงได้ปรัชนาจังชีบอมปีจุมโฮรบอจัลลนาสมัญเชิงตามสนับกรรมวิธีสำเร็จรมดาจิตขมายกมใบคานบาอารมณ์เนียงมันสนับจิตีกรุปรับอ่านนอกจากดามอัตบัตสำเร็จปีนี้ปีนุษย์ไงนี้ขยมบ้านจุมเรียบท่าทวายบาปัวเดริชานอาอานทักกัมพูชีจีประเทศประเทศทวีปไต้เมียนสิทธิมนุษย์ปิงตีหนึ่งเจียนนิเตรอดตาไว้ไว้ดักกรมนิทเวอร์เวปตุยดังสร้องตอนนั้นกุลกาประเทศทวีปไต้สิทธิมนุษย์หนึ่งนิเตรอดบ่าเรื่องนึงเมียนเนี่ยนิเยจราเนี่ยมันแม่นแต่ขยมเด้บาดบาเวียเกี่ยเจนเพื่อคลุ้นเจี๊ยบได้กาตาเวียนเอาคลายไอ้หนึ่งลูกไอ้กับดอลเคลียด้วยกระเรหังเจิงตามมาดองเต๋อแต่ตามยินสังเกตอาควางเวียนเอามันตันเฮียนเมนเทนเอาสเตสเตอร์ว่าเพราะเวียจังจันตุกมาดองปีคือเรียนตามสไตเซียโนโยตังช่วยโยตังสดำจำนวยปีขังเล็กก็เนื้อจองบ้านปีจันก็เนื้อจองโยกบ่าติชนะเวียเนื้อปีบ่าบ้านเซนเยอได้ขังเล็กบาจีเห็นหาวใส่ตะไคร้ไงประท้าตุ่มนิ่งแต่ขมายผลัดสับไงนึงอัดเมนโยตันโลอ้อยจันได้เลยโลอ้อยรับโลอ้อยอเมริกบ่าเรื่องนึงเยอะดังตึงออกเนี่ยอารมณ์ในเนียงมันจะสนับจิตีกรุบรับอ่านโลกกึมจันหวงเติบตันของบานพญาบรรตอนเอาสกได้ยมเปียวเนียวมุยปีโลกเจ้ากิรีแต่ขยมก็เหมือนสกลของเตธาเจียนโนนาดังแต่ทาโลกเจียขมายเจียขมายกระอ๋อมโปรตะโกลเจ้าโลกเนาประเทศบรังบ่าสมเจริญสนับสกได้ยมเปียวเนียวนิเฮลตาโลกเมียนเอาไว้ยกมาอ๋อมเปียวเนียวบ่าทำยังขย่มสมบัญชังกับหังอย่างคลั่งคลาหนึ่งพดันเตือโตจิตมวนดอลรัฐาบิบาโลหุนสายดัตะไตฉบับดำใบรุมเลี้ยกันปะสังกรจิตดำเมียนปวรสกัมโตรสายสบูนพิโรยหายพลันอาสนะสังกรจิตยังห้าสพรำก็ไอตัวใจเอากันปะดัตเตยดำใบเชี่ยวเวียงการีกวนปีมัชทานจิตหนึ่งอันตรายจิตท้าจิรัตสเพียไอกับปะต้องเวอร์ข้างเลอร์รบกนาปะประชาชนจะอำเภอทอกเตียบมพดเอ็ดขมาอินดับใบระซาอำนาจดับปุ่นนี่บันกันกับเจียงใบตัวสวัสดิ์มาให้บรรทายเอาไว้ได้ยังจังธรรมะแต่เดียวเป็นนี้คือต้องเวอร์ทอกเตียบรบกนาปะยุวชนขมาดักน้ำโดยโลกปิดสระหนึ่งกนาปะฟุ้งสินเป็กดักน้ำโดยตรองรันฤทธิ์ชมกราวเนี่ยคลาฮาวกนาปะสำได้กรมมาปลายเนี่ยคลาตีดเอาชั่วถ้าปะชกายเด็กแพ้แต่เจเนี่ยดังรุมเลี้ยกันนะปะสังกรจิตสมบองพระโอนช่วยพิจารณาตาฟุ้งสินไปเจี๊ยปะบำราอดดำประยาวจิตหรือเจี๊ยอายองปะประเจี๊ยชนปวดคลาบันดาชั่วเอาชกายระบกเกท้ารันฤทธิพองปัญไตชีวิตชกายในประเทศขังเล็กเวียนเมียนดำไล่เชียงชีวิตขมายดารอกราวการดักน้ำรบปะประเจจุนนับไปล้างดักน้ำฟงสินไปซาเจตไหมตรองรันฤทธิ์บานเตียมเตี๋ยหนึ่งบานตุตูลกายโยลโปร่งปิโลหุ่นสั่นเจียรงวันนาวกาแต่งตั้งสมาชิกจนขปอรบฟงสินไปเจสมาชิกรัฐบิบาลดำเมียนฐานะสมาหนึ่งรัฐมนตรีจำนวนพรำหรือประมุ่ยเนี่ยหนึ่งรัฐเลขาจราญรูปเดียดดังนี้ซอยเคยถาดำใบจนจำฟุ้งสินไปเอาช่วยเยี่ยมเถอะก่อนโลหุ่นสายเราจำนายทาวิกาจีจระนะเพราะรัฐมนตรีดังรัฐเลขาธิการทวายเป็นโลกดังนู้ปมเมียนดำนายขนมรัฐาปิบาลเจมินิซังปอกตะเฟยโลกดังนู้บันตุตัวเบียวัดหนึ่งบประสิทธิ์เซงเซงจีจระติดแต่นี้จะพาต่างถาแต่งโลหุ่นสายแต่งตรงรันฤทธปมบานคิดดอลเวสนาประเทศเวสนาปวรสกรีกรอใบจิโยกทาวิกาจีดหมอกติ้งตรองรันฤทธิ์ดอลซอกจัดโลกลุ่นดำใบพระจีฮัดบรรดาลอัลกัมพูชีทะเลขนองมหันตรายเติมเมียนปวรสขมายมูจำนวนบานโปลถาตรองรันฤทธิ์เจมนุษย์จังไรรัวเนื้อเอาทุ่นแผ่นใด
กรมเฮาทมทอมรบสมดัดกรมมาปลายเมียนจานตีดมินอาจเรียบรับอ้อยบานอ้อหนาเปิลนิเตอาศัยโดยบานอัฐาธิบายมาขังเลิศดัมเบย์เรือบมราปีกระยำจากกระปัดเวียตีนิยมยวนฮานอยโซบองโอนรวมจีดกรมบอชนาวด์ออยกนาปะฟุงสินเปย์อซอดัมเบย์จีดรัวดัมเบย์อนาคตลออรบกูนเจ้า ดัมเบย์กับอายุนเล็บกัมพูชากันดาลบานนึ่งดัมเบย์กับอายุนเจ็ดขมายคลายเจียติสกอยุนเจียกันเจียยุนได้คลายแต่ยุนอาจเวดดัมกับสำรับหนึ่งฟื้นเตือนกรรมตามเจ็ดโดยขนมประวัติศาสตร์กัมปุปตายองขนมสัตว์วัตติดับประบุนสมบองโอนตุกมโนสัญจัยตนาดัทลับเมียนจมวยสมได้กรมมาปลายรันนฤทธิ์มวยอันเลเซน สมกุมโยกมโนสัญจัยตนามาเลี้ยลำจมวยปัญหาอยู่ชีวิตเจริญสอเยอะชมสังคมท่าบองพระโอนจนรวมชีตโยกสิกรัยอัมเปียวเนียวขังเลอมาพิจารณาบานแอนออนการิควันนี้ก็สมดาวเตากระนาปะยูเวจนดักนำดาวโลกปิดสระหนูได้ตุยตัววิ่งยังชมสมสซาดาวกระนาปะขมายฉบกรอดักนำในโลกระวังดารอนึงกระนาปะสมปันดัมเบย์ประเจติปไตยโดยจีรวมแตงกระนาปะ อำนาจปวดรัดขมายพ้องนะได้ปฏิเสธมันตัวโยกอาสนะขนมรัฐสภีขนมในเรศาเกตยวหนังสกเลยไทรสโนเพราะเกิดบานตัวอำนาจปีปวดรัดตัวมันนั่งเป็นจับสมประกาศท่ายังขยมปุ่มเมนเชียสมาชิกคณะปะสงกรเชียหรือป่านามวยลาย โลกกำสุขาเมียนอำนวดหนึ่งโมตนาเพียบครั้งจรุลบรรดาเลยเกิดโรงกรวดได้ซาโวฮาซาหรือบอกกวดกาอุดอ้างถ้าโชคใจกาบอชนาวชนำปีปันดับเบย์คือบ้านได้ซากับเชียเยี่ยมเปล่งไพร์หรือบอกกวดตั้งแต่ปีชนำปีปันปีมแล้วเชียกาเมนปิดลายนิยายแบบนี้โลกกำสุขาจังบานเป็นตุลอหนึ่งกาเก้าสาวซาปีปวดรอดกัดพลิกกิตา เนี่ยสกสายจมกาปลกรมันไตรโตตาเกตุนตรันโลหุนแสนแต่พระอำนาจกระไรกาบัมพลังทนเทียนธรรมเจียสเตอร์ออร์ลิงยวนโจลปิงนโกบรรดาเอเมียนอำเภอปุกระลุยเจียประปวนหายกล่าวปีประกอบได้สัมปตีนต่อยวนตามพรมแดนจรานเลียนให้ตาหนูหายโลหุนแสนบานบรรดาเอยวนโยกก็จิจราหนึ่งบังคับปรุมแดนสักแต่หนึ่งเจ็ดแถมตีน ในเยสังคายเต๋อปะสงกรจีดบานตัวตัวพอลออปีตรงเวอร์คอชโกงดอทคอนทงโอปีสำนักโลหุนแสนดอยเม้นปีบาคอมจำนวนนี้เนี่ยดังนำสงกรจีดกลัวแต่ดังครูนกรมวงเวงหรือพลิกครูนในซาเจจุ่มเนี่ยดังครูนสมานเหม็นดอลนุปีบรรจับยังขย่มส้มรุมลึกดอทจนรวมจีดซาเจทำไมส้มกรมตัวตัวสกลปะฟงสินเป็ดดัจจีอายองหรือรนอปะประเจจนไอซ้อ จุมเริ่มเมียนแต่มวยกวดกุบบอชนาวด์เอาสังกรจีดนำใบกาพระพโดเนี่ยดักนอมประเทศตามกาบอชนาวด์คือตามสันเตวิธีสมอกุลฮัตเลคาคิริเจ้าปีประเทศบรังอารุณเนียงจะตีเมตรัยมนึงจุมเรียบเลียดไงเนี่ยชมสมไทรอำนาจกุญยางเชี่ยวเจ้าจุมปวนเนี่ยใส่ลิมจานินปีประเทศบรังดานเนี่ยใส่บานพยาประมักยุ้ยวิชูเยิ้งจำนวนมร้อยเอโรสมานึง ร้อยดับปีดอลลาร์หนึ่งเก้าสปรัมเซนบ่าสมอคุณมาสมอคุณมาดามโดยสมออปีเจ็ดปีทลามมาดามช่วยวิชูเยิ้งมาเรียงราคาสมอคุณหายสมเอามาดามเมียนสกปรกเพียบละอเจนิกบ่าเยิ้งนรวงจำเมิลสถานการณ์สกมายจมวยขี้นี้ต่อตัวเตี้ยถ้าตาเมียนไงยิงรุ้ยพดปี โตดอแซนจังไรสักไงนี่ได้หรือเต้บ่าชมสังคมท่ากวงตะมินไอ้ก็สมจุมเรียบเรียอารุณเรียงแต่ปัญหา